В этом видео разберем письмо уровня А2. План видео. Сначала послушаем текст письма без субтитров, затем разберем словарь и послушаем текст письма еще 3 раза, с субтитрами, параллельным переводом и последний без перевода и субтитров. Прослушайте текст письма без субтитров и перевода. Постарайтесь поймать знакомые слова. Γεια σου Νίκο, πώς είσαι? Εγώ δεν είμαι πολύ καλά. Πριν λίγες μέρες είχα ένα ατύχημα. Έπεσα από τη σκάλα στο σπίτι και χτύπησα το πόδι μου. Ήταν πολύ άσχημα. Πήγα αμέσως στο νοσοκομείο με τον άντρα μου. Ο γιατρός είπε ότι έσπασα το πόδι μου και τώρα έχω γύψο. Μετά το νοσοκομείο έμεινα στο σπίτι και ξεκουράστηκα. Δεν μπορώ να περπατήσω καλά. Είμαι στο σπίτι κάθε μέρα και βαριέμαι πολύ. Ελπίζω να γίνω καλά σύντομα. Φιλιά, Μαρία. Ключевые слова. Больница. Το νοσοκομείο. Το νοσοκομείο. Το νοσοκομείο. Сразу. Αμέσως. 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 Гипс. Ο γύψος. Ο γύψος. Ο γύψος. Оставаться. Μένω. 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 Скучать. Βαριέμαι. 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 Отдыхать. Ξεκουράζομαι. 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 Ходить. Περπατώ. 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 Послушайте текст письма с субтитрами и постарайтесь запомнить незнакомые слова. Γεια σου Νίκο, πώς είσαι? Εγώ δεν είμαι πολύ καλά. Πριν λίγες μέρες είχα ένα ατύχημα. Έπεσα από τη σκάλα στο σπίτι και χτύπησα το πόδι μου. Ήταν πολύ άσχημα. Πήγα αμέσως στο νοσοκομείο με τον άντρα μου. Ο γιατρός είπε ότι έσπασα το πόδι μου και τώρα έχω γύψο. Μετά το νοσοκομείο έμεινα στο σπίτι και ξεκουράστηκα. Δεν μπορώ να περπατήσω καλά. Είμαι στο σπίτι κάθε μέρα και βαριέμαι πολύ. Ελπίζω να γίνω καλά σύντομα. Φιλιά, Μαρία. Текст письма с параллельным переводом. Γεια σου Νίκο, πώς είσαι? Привет, Ника. Как ты? Γεια σου Νίκο, πώς είσαι? Εγώ δεν είμαι πολύ καλά. Я не очень хорошо. Εγώ δεν είμαι πολύ καλά. Πριν λίγες μέρες είχα ένα ατύχημα. Несколько дней назад со мной случилось несчастье. Πριν λίγες μέρες είχα ένα ατύχημα. Έπεσα από τη σκάλα στο σπίτι και χτύπησα το πόδι μου. Я упала с лестницы и ударила ногу. Έπεσα από τη σκάλα στο σπίτι και χτύπησα το πόδι μου. Ήταν πολύ άσχημα. Было очень плохо. Ήταν πολύ άσχημα. Πήγα αμέσως στο νοσοκομείο με τον άντρα μου. Мы сразу поехали в больницу с мужем. Πήγα αμέσως στο νοσοκομείο με τον άντρα μου. Ο γιατρός είπε ότι έσπασα το πόδι μου. Врач сказал, что я сломала ногу. Ο γιατρός είπε ότι έσπασα το πόδι μου και τώρα έχω γύψο. Теперь у меня гипс. Και τώρα έχω γύψο. Μετά το νοσοκομείο έμεινα στο σπίτι και ξεκουράστηκα. После больницы я осталась дома отдыхать. Μετά το νοσοκομείο έμεινα στο σπίτι και ξεκουράστηκα. Δεν μπορώ να περπατήσω καλά. Нормально ходить не могу. Δεν μπορώ να περπατήσω καλά. Είμαι στο σπίτι κάθε μέρα και βαριέμαι πολύ. Сижу дома каждый день и очень скучаю. Είμαι στο σπίτι κάθε μέρα και βαριέμαι πολύ. Ελπίζω να γίνω καλά σύντομα. Надеюсь, скоро поправлюсь. Ελπίζω να γίνω καλά σύντομα. Φιλιά, Μαρία. Целую, Мария. Φιλιά, Μαρία. Текст письма без субтитров и перевода. Γεια σου Νίκο, πώς είσαι? Εγώ δεν είμαι πολύ καλά. Πριν λίγες μέρες είχα ένα ατύχημα.
Έπεσα από τη σκάλα στο σπίτι και χτύπησα το πόδι μου. Ήταν πολύ άσχημα. Πήγα αμέσως στο νοσοκομείο με τον άντρα μου. Ο γιατρός είπε ότι έσπασα το πόδι μου και τώρα έχω γύψο. Μετά το νοσοκομείο έμεινα στο σπίτι και ξεκουράστηκα. Δεν μπορώ να περπατήσω καλά. Είμαι στο σπίτι κάθε μέρα και βαριέμαι πολύ. Ελπίζω να γίνω καλά σύντομα. Φιλιά, Мария. Полный список слов и текст письма вы найдете в описании. Подписывайтесь на канал и ставьте лайк. Это помогает каналу расти. Спасибо за внимание и успехов на экзамене!